190,000 แล้ว ใกล้สิสองแล้ว หาผู้อยากให้ยาว มันมีโอกาสได้เฮ็ดได้ทำ ปีหนึ่งเทื่อเดียว เฮ็ดเทศกาล เดือนสงกรานต์ ปีใหม่ของประเทศไทย ก็ได้เฮ็ด วันหั้นจัดเฮ็ด วันนี้จัดเฮ็ดกัน น้อยหลายบ่ได้ว่า ก็เป็นประเพณีที่ได้ร่วมน้ำใจ เฮ็ดให้พ่อให้แม่ เฮ็ดให้พี่ให้น้อง เจ้ากรรมนายเวรผู้ล่วงลับดับขันธ์ไป ตามความเว้า ตามความหมาย ตามคำถวาย พระเจ้าคือแจ้งว่ามาดีแล้ว อันนี้เฮ็ดเป็นประจำ อันบ่ได้เฮ็ด เฮาสิอยู่ซื่อๆ จั่งใด มันก็อยู่ซื่อๆ บ่เป็นนี่คน พ่อแม่พี่น้อง ปู่ย่าตายาย เจ้ากรรมนายเวร บ่ว่าอันใด ก็ต้องมีการอุทิศให้ มันก็เกิดประโยชน์ได้ อาเทื่อมันค่อย เทศกาลปีใหม่มาแล้วเนาะ ถ้าเก่าออกตนญาติโยมลูกหลานคือ บอกหมู่บอกพวก บอกพี่บอกน้อง มาพาอุทิศส่วนบุญกุศลให้ได้รับความสุขความสบายแน่นอนตั๊ว มันก็ค่อยเท่านั้นตั๊ว จิตใจแม่ ค่อยบุญเด้ มันบ่ค่อยแนวอื่นเด้ ข้าวน้ำโภชนะอาหาร เครื่องนุ่งเครื่องห่ม ยารักษาโรคก็บ่เอาไปใช้นี่ใจ ปุญญานิ ปรโลกัสมิง นั่น ไปสู่โลกหน้าก็มีตั้งแต่ค่อยบุญเท่านั้นตั๊ว โดยเฉพาะพวกเฮาพาเฮ็ดพาทำกันจั่งซี้นะ บ่ได้มีพิธีแนวอื่น มีแต่พิธีบุญ ในการปฏิบัติธรรม พิธีกรรมก็จั่งปรารภเฮ็ดมาทุกปีทุกปี มื้อวานก็หลวงปู่ก็ติดงานศพก็เลยเมื่อยล้าแหน่ หมู่ก็ว่ามาตอนเช้าก็ได้คือกันนั่นละ ปันให้พ่อแม่ครูบาอาจารย์ได้รับความสบายแหน่ มันก็เป็นประโยชน์ไปอีกแนวหนึ่งหั่นตั๊ว ไปนั่งเฝ้า นั่งสวด นั่งหยังก็คือเก่าแหละ เจตนาว่าเฮ็ดเป็นบุญเป็นกุศลก็เป็นบุญ มันอยู่กับเจตนา เจตนาหัง ภิกขเว สีลัง วทามิ นั่น ที่มีศีลบริสุทธิ์ผุดผ่องก็มีเจตนาตั้งมั่น โดยเฉพาะพิธีกรรมกิจกรรม ในสถานที่เจดีย์ใหญ่ ตามชื่อของเพิ่นเฮ็ดไว้ตั้งไว้ ฮ่วมแฮง นั่น เฮ็ดมา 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 ก็ว่ามันสิแล้วบ่เป็นก็ยังแล้ว ได้เพิ่งพาอาศัย ได้เฮ็ด ได้กิจกรรมแนวนั้นแนวนี้ ด้วยความสะดวก เรียบร้อยราบรื่น ดีงาม นี่ เบิ่งมื้อใดก็พอเบิ่ง บ่คำนึงถึงว่าสิแล้วบ่แล้ว มันก็ค่อยเฮ็ดค่อยทำ ค่อยเพียรค่อยพยายามเฮ็ดไปทำไป นั่น พลังของบุญ พลังของการเสียสละ ในนามที่ว่าฮ่วมแฮง นั่น มันก็เป็นพลังบุญกุศลน่ะตั๊ว ให้ฮ่วมแฮงทั้งใกล้ทั้งไกล บ่อนใดได้เฮ็ดได้ทำ น้อยหลายบ่เป็นหยัง สะสมไปนำไปเรื่อย ไปเรื่อย ไปเรื่อย จั่งได้ใช้ได้สอยมาถึงปัจจุบันนี้ ก็ได้เฮ็ดมาเป็นประจำ ประจำ บางปีเพิ่นก็จัดปฏิบัติธรรม ก็บ่สิเสียหายแนวใดนี่ จัดเท่าใดมื้อ เท่าใดมื้อ เพิ่นก็จัดเฮ็ด จัดทำ ได้นั่งปฏิบัติธรรม ทำบุญ โดยเฉพาะสถานที่มันกว้าง หลวงปู่ก็มาเขี่ยวเข็นให้หากกโพธิ์ใหญ่ๆ มาพาปลูกนั่งตามแนวทางของพระพุทธเจ้า แนวทางของพระพุทธเจ้าเพิ่นได้ตรัสรู้ใต้ต้นพระศรีมหาโพธิ์ พาเฮ็ดพาทำไว้ซั่นตั่ว แนวทางของพระพุทธเจ้าเพิ่นได้พาได้ตรัสรู้จั่งใดก็เฮ็ดนำทาง ตามแนวทางของเพิ่น เพิ่นเฮ็ด เพิ่นพาเฮ็ด เพิ่นพาทำ นั่น เพิ่นบ่ได้ตรัสรู้นำอันโก้เก๋สวยงาม เปลืองฟืน เปลืองไฟ เปลืองนั่น เปลืองนี่ ใช้ธรรมชาติ ได้ตรัสรู้แบบธรรมชาติ มันก็ง่าย เฮ็ดธรรมชาติ เฮ็ดตามธรรมชาติ นั่น อยู่ตามธรรมชาติ ได้ธรรมะตามธรรมชาติ เด้ บ่ได้ดัดแปลงเขี่ยวเข็นนำอันใด ดัดแปลงเขี่ยวเข็นนำใจให้มีความสุข คนในโลกต้องการแต่ความสุข ต้องการความสุข คันบ่หาแต่ความสุขใส่ใจ หาแต่ความทุกข์ให้ใจเดือดร้อน รู้จักบ่ ตัวใหญ่ๆ ความทุกข์ของใจ คือตกนรก รัก โลภ เอาหลายมันเริ่ม เอาหลายขอหลาย เอาแต่ความรักความโลภไปท่องหา ไปหาวิธีคิดอ่านใคร่ครวญพิจารณาว่ารักกับโลภ ทั้งๆ ที่ผู้ใดก็ต้องการแต่ความรักกับความโลภ เป็นหยังจั่งสิบ่อยากฮักบ่อยากโลภซั่นน่ะ เอ้า มันเป็นบาป มันฮักจั่งใด เกิดมาแล้วแก่เจ็บตาย ไปฮักกันหยัง ร่างกาย ของพ่อของแม่ ของบูดของเน่า ของเฒ่าของแก่ ของคุณพ่อคุณแม่ เกิดแล้วแก่เจ็บตาย ผู้บ่แก่บ่เจ็บบ่ตายคือใจ ก็เตือนก็บอกให้ฟังทุกแนวให้เข้าใจด้วย เป็นหยังแนวบ่ตายคือใจ ในตัวของเฮามีสองอย่าง หนึ่ง รูปธรรม รูปธรรมกาย สอง นามธรรม นั่น นามธรรมบ่สามารถสิมองเห็นด้วยตาเนื้อได้เด้ มีผู้ใดเหลียวเบิ่งใจได้บ่ เอ้า มีตาไปแท้ เหลียวเห็นใจบ่ ต้องใช้ธรรมจักษุ ลมเข้า ลมออก ลมเข้า ลมออก แล้วพ่อแม่ครูบาอาจารย์ พระพุทธเจ้า หลวงปู่ใหญ่ เพิ่นพาเฮ็ด เพิ่นพาทำ พระพุทธเจ้าก็เบิ่งลมเข้าลมออก เฮาก็เฮ็ดนำพระพุทธเจ้าซั่นตั่ว สิเฮ็ดเกินพระพุทธเจ้า ผิดแปลกแหวกแนวจากพระพุทธเจ้าไปบ่ได้เด้ ให้ไปคิดหา ใคร่ครวญพิจารณา นั่งหา นอนหา เดินหา ในอิริยาบถทั้งสี่ มีแต่หาวิธี หาเบิ่งใจ หาเบิ่งหม้อนรก ตามซื่อเพิ่นเฮ็ดไว้ มันสิเป็นตามจริงบ่ นั่น คำว่าร่ำรวย สวยงาม เป็นทุกข์ แม่นแท้บ่ คันแม่นคนเป็นแสวงหาบัด มีแต่อยากร่ำรวย มีแต่อยากสวยงาม หามาเท่าใดก็มาแต่ง จนว่าสมัยใหม่นี่ลูกหลานเด็กน้อยนี่ โอ้ย ราคาเขียนคิ้ว ราคาผูกขนตา ราคาแต่งดัง แต่งหน้า แต่งตา แต่งเล็บ แต่งอันใดต่ออันใด จักราคา ค่าเท่าใด แนวประดับประดาตกแต่ง แนวดัด แนวแปลง แนวเล่น แนวหัวมัวเมาเพลิดเพลินทะเยอทะยาน อันพ่อแม่ปู่ย่าตายายบ่เป็นหนี้ก็บ่มาใช้เด้บัด โทรศัพท์คันบ่เป็นหนี้ก็บ่มาใช้ รถยนต์คันบ่เป็นหนี้ก็บ่มาใช้ รถมอเตอร์ไซค์คันราคาบ่แพง เสียงบ่ดังกว่าหมู่ ก็บ่เอามาใช้ เป็นจั่งซั้นว่าซั่นน่ะ นั่น อันเป็นมิตรแสวงหาเป็นแนวของซั่นตั๊ว เพราะฉะนั้นขอฝากไว้ให้แน่นหนักภาคปฏิบูชา ให้ถือคติเอาไว้ว่าเฮามาด้วยบุญ เฮาอยู่ด้วยบุญ เฮากลับบ้านด้วยบุญ ที่เตือนไว้บอกไว้ทุกการทุกงาน ว่าภัสสรัง จิตตัง ธรรมชาติใจทุกดวงนั่นน่ะ ติโฉ มนุสสะปฏิลาโภ การได้เกิดเป็นมนุษย์เป็นลาภเป็นประเสริฐ ติสสัง พุทธสมุปปาดัง การได้พบพระพุทธศาสนาเป็นลาภเป็นประเสริฐ ติสสัง สัทธัมมัสสวนัง การได้ฟังธรรมคำสอนของพระพุทธเจ้าก็เป็นลาภเป็นประเสริฐ เป็นลาภประเสริฐ นั่น บางประเทศ บางบ้าน บางเมือง ยังบ่มีหลักพระพุทธศาสนานั่นเด้ มีหลายแท้ก็ ต้นตอแท้ๆ กับประเทศอินเดีย แต่ก็จะกล่อยหลอไปแล้ว พระประเทศอินเดียก็บ่ค่อยเหลือ พระหลายที่สุดคือประเทศไทย นั่น เมื่อเวลาพ่อของเลิศของเกิดสุขภาพเฮ็ดเอาตามเจตนาของใจ คันบ่ฟ้าวเฮ็ดเอาก็ขาดทุน ทุกข์ที่สุดคือหาบ่อนเกิดได้บัด นั่น มาพบของเลิศของประเสริฐแล้ว บ่เฮ็ดเอา บ่ทำเอาดอก สิไปเกิดไสล่ะ เป็นคนฮ่างคนมีร่ำรวยสวยงามเศรษฐี กระดุมพีเจ้าฟ้าพระมหากษัตริย์ก็เป็นไปบ่ได้ คันบ่มีศีลธรรม ศีลธรรมนำสุขมาให้ นั่น คันมีศีลมีธรรม โอ้ ได้เฮ็ดทุกมื้อทุกเว็น วันศีลวันพระก็บ่ได้ขาดแล้ว เทศกาลเข้าพรรษาก็บ่ได้ขาดแล้ว ก่อนหลับก่อนนอนก็เบิ่งบ่ได้ขาดแล้ว เบิ่งใจรักษาใจ นั่น เอา คันบ่จักทางไปก็ไปหม้อนรกเด้อ ไปเป็นจั่งใดบัดนี้ ไปเป็นเปรต ไปเป็นสัตว์เดรัจฉาน เป็นสัตว์อสุรกาย สัตว์เดรัจฉาน เป็นคน พุ้น ภูมิของคนก็ ภูมิฮ่างมีร่ำรวยสวยงามก็มี ภูมิทุกข์ยากลำบากอนาถา พิกลพิการบ้าใบ้บอดหนวก โอ้ย สลดใจทุกข์ใจเด้อ เพราะฉะนั้นในฐานะเจ้าอาวาสออกตนญาติโยมลูกหลานญาติพี่น้องได้มีการปรารภทำบุญบ่ทำทาน ให้ทำบุญนำได้ทำทาน เพื่ออุทิศส่วนบุญกุศลให้พ่อแม่พี่น้อง ปู่ย่าตายายเจ้ากรรมนายเวรผู้ล่วงลับดับขันธ์ไปแล้ว จงได้รับทราบด้วยญาณวิถี รับเอากองบุญกองกุศล ที่หน่วยพิธีกร พาออกตนญาติโยมลูกหลานญาติพี่น้องได้อุทิศส่วนบุญแล้วนี่ จงรับทราบด้วยญาณวิถี รับกองบุญกุศลแล้ว จงไปสู่สุคติ จงไปสู่สุคติ สมดังความมุ่งมาดปรารถนา จงทุกประการเทอญ